머위는 습지에서 자라는 국학과 여러 해살이 불로 예로부터 가래와 기침을 없애고 해독에 쓰여온 약초입니다. 머위는 물기 많은 곳에서 잘 자라며 봄이면 꽃봉오리와 연한 잎이 먼저 올라옵니다. 머위는 해독과 거담, 진해작용이 뛰어나 기관지와 염증성 질환에 폭넓게 사용됩니다. 기침과 가래, 인후염과 편도사염, 기관지염과 천식 증상 완화에 도움을 줍니다. 꽃봉오리와 줄기는 봄에, 뿌리는 가을에 채 취해 말려 사용합니다. 말린 꽃봉오리와 뿌리는 다려서 복용하고 생뿌리와 잎은 찧어 환부에 붙여 사용합니다. 종기나 벌레 물림에는 생뿌리를, 타박상에는 생잎을 찧어 붙입니다. 봄철 머위는 나물과 튀김으로 즐기며 머위꽃은 차로 우려 마실 수 있습니다. 머위는 호흡기 건강과 해독에 도움을 주는 자연이 준 봄철 약초입니다. 호흡기 건강을 지켜주는 봄약초 머위였습니다.